มา บ่ายตอนใด บ่ายตอนกูบ่อยู่แล้ว อุ่นน่ะ ชุมพรเนาะ เดี๋ยวนี้คือแปลกๆ น้ำอ้อนนะ ฮะ กล่องมองเขายก บ่ เก็บปลาเขา ให้มันลอยไปนั้น มันก็ ในหลายเติบ พออยู่พอกินอยู่ รวมทั้งเบิดได้ส่ำนี้เนาะ ไง แต่ตัวนี้มันเป็นเกรดเอ เกรดเอเลยซะ ซอยมัน ซอยมัน ไม่ไหนอยู่เทิง จุดเหลว ผู้สาวจานเปานี่ เอาไปเฮ็ดหยัง นะครับ เอาเพลงฮะ สิหลายโมงติบ่ แล้วเก็บลงน้ำพุ่น คันบ่อยากตีนซอด เฮ็ดห้องน้ำเลย ลงมาหาในหลีอื้อดี เชฟหนุ่มห่มทอง นักแล่ปลามือขมัง บ่มีไผเทียบเท่าในระยะนี้ บ่ได้ละ เอาไว้เดียว โอ้ น่ะ เว้าแล้วให้พวกนี้ เนี่ยมาตำเลยละ เอามึงเอ็ดตอนนี้กูบ่กล้าสารภาพแล้ว เงินที่หาก็ซื้อใหม่ บ่ เออ จริงขึ้นมาที มัน เนี่ย กำรวบได้นี่ มือกำเนี่ย โอ้ย คือเป็นเร็วๆ เลยนี่ นั่นแหละตัว สติ๊กอันปลาที่นี่ขึ้น นี่ขึ้น ปลาครึ่งอะนะ เหลี่ยมเป็นคำดีเด้ สี่เหลี่ยม ผู้ใด ไฟแห้งนี่มัน กรึบกรึบไปเลยหั่นนะ กรึบกรึบเลยหั่น บีบได้เลยนะ ดูดก็ได้นะ ได้ไปหาฟืนมา คันอยากกินปิ้ง ไปลีลา จัดเลยเนาะ เอาไปเปอะใส่แล้วเอามากินเลย ครับพี่ แต่เมื่อวานนี่แหละ มันได้ละก่อนนะ มื้ออื่นแลสุก ว่าแต่กูขึ้นเมือกูฮะ มันสิสุกนำแดดนะ บีบน้ำมะนาวใส่เลยรุ่นนี้ พ่อลูกว่ะ คักสุด มันของพ่อลูกว่ะ ไว้นี่ให้เปลือกมันก็เสียดาย บ่ สี เอาไหม มีแต่สีส้ม ตัวน้อย มันเค็ดเลยว่ะ เออ อ่ะ บีบมะนาวใช่ไหม น้อย ไอ้หวัง โอ้ย มือเนาะ ว้า ตัวใหญ่ ตัวน้อย ไอ้หวัง คือด่ะ เอาใกล้ๆ เราเด้อ ไปเวทีก็เต็มเบิดซ้ำมะนาวนี่ โอ้ ปวดหัว มันไม่อ่ะ มองตัวคือ ได้ที่แล้วนะนี่นะ เออ เอาไหม เอา เกลือมาคั่น ใส่เกลืออีกว่ะ เกลือหูยาว หน่อยหนึ่งนี่ เอาเกลือไม่ให้ดู เอาไว้นั่นแหละ ไม่เกลือมันเดือดกันก็ได้ กินเหล้าอันนี้เอาวะ บ่แล้ว ซุปกาแฟกลัวมา เกลือ หัวเกลือ บ่ อัน ก้อนใหญ่แถวเกลือนี่ก็ บ่ ปลา